별로 말할 필요가 없어요. 그죠? 너무 말들이 많으셔가지고. 자, 시작했습니다. 오, 좋아. 민우랑 수진이 형 붙어. 아, 너 진짜. 좋아. 아, 진짜. 민우. 누구야? 야, 이승이 안 뛰어? 여기 명진 있다. 아, 시작하세요. 플레이하세요. 됐다. 됐다. 녹색. 윤삼이 터치. 찍혔어요. 찍혔어. 됐지? 예. 반대. 해. 헤이. 아웃. 아이고. 찍어. 간다. 가운데. 네. 뒤로. 안돼 길게. 체인만 어디 가? 경고 안 줘? 잘못 먹었다는 아빠 이거 가자. 잠깐 기록은 누가 해야 되는데? 좋아. 기록 오케이. 승재가 오늘 승재가 낚시를 야, 너 중앙. 야, 너네 한골 넣고 돌아야 돼. 한 골 넣고. 민호. 게임 다 비기더라고요, 그만. 빨리 줘. 야, 성모야. 줘. 좋아. 여기 뺏기는 거. 민우가 둘이었어. 가자. 조곤. 됐어? 민호 벌써 체력 방전? 빠들. 오! 좋아. 저 윤영이 잡힌 거야. 하세요. 사람 넘어졌네. 괜찮으세요? 무시는 남산 아, 파울 아니야. 파울 잡아야지, 파울. 이거 파울 잡아야지. 자, 주세요. 하는 일 있어? 공 주세요. 이래라 빨리 불어줘. 여기 너 올라와야 되는데. 명시에 내려와 있으면 안 돼. 방금은 찍혔지? 나중에 파울인지 한번 봐보자. 갔을 때 잘 모르겠더라고요. 빨리 좀 하자, 형. 가. 묻는다. 헤매지 말고. 아, 여기 잘 안 보니까 거기서 알아서 해야 돼요. 그쪽 라인은 알아서 잡어. 사진 납치해야 돼. 간다. 완전 쭉. 야, 좋았어. 민우가 몸이 자, 골킥. 민호 해줘야지.
헤헤헤헤. 아무다. 그렇지. 와 우리 최고 그거 좋아. 아 키퍼 잘한다. 얘기하지 못해. 아 키퍼 잘하고. 됐어. 아유 씨. 간다. 홍보모. 자 5분 지났습니다. 올라야 돼. 시간상. 이로. 그래. 됐다. 좋아. 터치. 코너. 야, 주잖아. 네, 알겠습니다. 그래, 알죠. 공이 올라와서 한 번 얘기해요. 몇 분씩 한다 그랬더라? 봐주지 말자고. 11분이었던 것 같아요. 이로 끝까지. 아웃. 뭐해? 연결이 되지 않아 음성 역시 안 봐도 술을 얼마나 먹은 거야. 정일이한테 이거 전화 한번 해줘요. 전화 안 봐도 야, 잡으려. 반대. 이거 나가야 되는 거 아니야? 오 차 왔다. 누구 왔다? 달리는 시간 같은데? 와. 영진이 형 오늘 간다. 이네. 달리하시다. 나이스! 이거 아니야! 어휴, 깜짝 놀랐네. 가자. 우리 많아. 물 계속 와. 그렇지. 나이스 골. 같이 골. 좋아, 성공 좋아. 맞고 들어갔어요? 오케이. 아웃. 한참 남았는데. 뭐가? 가자. 반대. 네가 해. 아이고. 나이스. 역시 잘 줬어. 올라가 이제. 야, 감독. 뒤에 봐. 그렇지. 야무지게. 아, 진짜. 코너. 전진. 영상. 가만히 좀. 다 올려. 코너. 발등. 코너. 완전 발등인데. 밟잖아. 잠깐만요. 물끼리 부딪혔어. 물길 쫑났어. 파스 어디 있어? 하세요. 내 가방에 있어. 영상 내 가방에 있어. 내 가방에. 가방에. 왜? 안 넣어. 플레이 해줘. 가자. 네, 플레이 하세요. 플레이. 딱 넣어야 돼 우리. 어디 뛰어? 뒤에. 야 코너 아니야. 사이드야 사이드. 바로. 수기야. 그렇지. 아우. 얘라. 천천히. 좋아. 아 여섯 분 나온 팀은 집에 가지. 야 안돼 우리 그 갈리인 아저씨 골프 보러 그러고.
밑에 줘. 발 밑에. 올라가. 갖고 올라가. 컨트롤 봐. 얼마 안 남았어. 네가 잠깐 내려와. 오케이. 안 나갔다. 자, 1분 남았습니다. 1분. 그럴 수 있어. 안 돼. 시간 끌어 시간. 그럴 수 있어. 간다. 허리. 아이고. 허리 더. 천천히 비켜. 뒤에도. 아이고. 흥룡이네. 허리. 맨날 버리래? 코너. 자, 코너. 마지막 공격. 뒤에 봐. 야, 좋아. 자, 코너. 동점사싸움으로 윤수. 아, 이게